ఫ్రెండ్స్, ఈ ద్వాదశ రాశుల వారి ఆగస్టు 2019 నెల రాశి ఫలితాలు అనేవి వారి వారి గోచర గ్రహస్థితి గతులను దృష్టిలో పెట్టుకుని చెప్పడం జరుగుతుంది. ఇవి అన్ని వర్గాలకు చెందిన వారిని దృష్టిలో పెట్టుకుని తెలియచేస్తున్నాము. ఒకవేళ మీకు ఇంకా డీటెయిల్డ్గా తెలుసుకోవాలని అనుకుంటే దయచేసి మీ వ్యక్తిగత వివరాలతో మీకు దగ్గరలో ఉన్న అనుభవజ్ఞుడైన జ్యోతిష పండితులను సంప్రదించవచ్చని మా మనవి. ఇక ఆగస్టు నెలలో తులారాశి వారు వ్యవహార ఒప్పందాలు మెలకువ వహించడం చాలా అవసరం. వ్యాపారాల్లో నష్టాలు ఆటంకాలు గనక ఉంటే అవి తొలగుతాయి. భాగస్వామిక చర్చల్లో మంచి పురోగతి ఉంటుంది. అయితే తొందరపాటు నిర్ణయాలు ఎంత మాత్రమో మంచిది కాదు. అలా చేస్తే సమస్యలకు దారితీసే అవకాశాలు కనబడుతున్నాయి. ఉద్యోగస్తులకు బాధ్యతల మార్పు, ఒత్తిడి, పనిభారం అధికంగా ఉంటుందనే చెప్పాలి. ఈ తులారాశి వారు కనుక నిరుద్యోగులైతే ప్రకటనల పట్ల జాగ్రత్తగా ఉండాలి. ఆదాయానికి తగ్గట్టు ఖర్చులు కూడా ఉంటాయి. కుటుంబకుల మధ్య కొత్త విషయాలు చర్చకు వస్తాయి. పొదుపు చేయాలన్న ఆలోచన ఫలించదు. అయినప్పటికీ ఖర్చులను నియంత్రించుకోవడం క్షేమదాయకం. ఆప్తులకు ముఖ్య సమాచారం అందిస్తారు. తులారాశి స్త్రీలకు వస్త్రప్రాప్తి, వస్తులాభం, వాహన యోగం కలవు. ఉపాధి పథకాల్లో వీరు చక్కగా రాణిస్తారు. వృత్తుల వారికి మంచి సదవకాశాలు లభిస్తాయి. తులారాశి వారు ఉపాధ్యాయులైతే వీరి కృషికి తగిన గుర్తింపు, ప్రశంసలు లభిస్తాయి. వాహన చోదకులకు కొత్త చికాకులు ఎదురు కావచ్చు. తులారాశి వారు విద్యార్థులు గనక అయితే వీరికి అత్యుత్సాహం ఎంతమాత్రమూ తగదు. ఈ రాశివారు అమ్మవారిని నందివర్ధన చామంతులతో పూజిస్తే సంకల్పసిద్ధి చేకూరుతుంది, చక్కటి ప్రశాంతత చేకూరుతుంది. సర్వే జన సుఖినోభవంతు. జై శ్రీమన్నారాయణ. హాయ్ అండి, నేను మీ జబర్దస్త్ ఆటో పంచ్ రామప్రసాద్. నేను మీ వరలక్ష్మి. హలో అండి, నేను మీ సుడిగాలి సుధీర్. హాయ్, హలో, నేను మీ కామెడియన్ కుమార్ స్వామిని. హలో, నేను మీ జబర్దస్త్ ముక్కా వినాష్. హలో అండి, నేను మీ చిత్రలేఖ. హాయ్, నేను మీ మచ్చి మాధవి. నా పేరు తడివేలు. ప్లీజ్ సబ్స్క్రైబ్ టు పబ్లిక్ టాక్ టీవీ. ప్లీజ్ సబ్స్క్రైబ్ పబ్లిక్ టాక్ టీవీ. ప్లీజ్ సబ్స్క్రైబ్ పబ్లిక్ టాక్ టీవీ. ప్లీజ్ సబ్స్క్రైబ్ టు పబ్లిక్ టాక్ టీవీ. Please subscribe to Public Talk TV. Please subscribe to Public Talk TV. Please subscribe to Public Talk TV. Tell me pretty lies, look me in the face. Tell me that you love me, even if it's fake. 'Cause I don't fucking care.